บ่มีลดลง คันผู้ใดรักษาได้ ปฏิบัติได้ บ่มหัศจรรย์หลายข้อ ห้าข้อ โอ้ เอาไปเลยจับ โยมสิเศร้า มีความสุขกายสุขใจเนี่ย เพราะว่าเป็นสวรรค์ ความสุขเนี่ยคือสวรรค์ สิว่าบุญก็แม่น สวรรค์คือความสุข ความสุขคือบุญ คือจั่งกับมีศีลก็มีธรรม คันบ่มีศีลก็บ่มีธรรม เป็นคู่กัน คันมีศีลแล้วธรรมมันมีโลด มันเป็นอัตโนมัติ มันอยู่นำกันนะ คันมีศีลแล้วมันสิเป็นธรรมโลด คันบ่มีศีลแล้วมันก็บ่มีธรรมโลดนะ เพราะบ่ได้รักษานะ ถ้ามีศีลแล้วธรรมมันก็เป็นโลด เกิดโลด บ่อยู่ไกล บ่อยู่ใกล้ เพราะว่าเส้นผมบังภูเขา คันเฮาเข้าใจแล้วง่าย คันบ่เข้าใจแล้วยาก คือเขาไปเรียนหนังสือ ผู้เรียนหนังสือผู้เข้าใจก็ง่าย แต่ละข้อ แต่ละสูตร เข้าใจหัวข้อแล้ว มันมีปัญญาไปอัตโนมัติ นี่ล่ะ เข้าใจแล้ว ยากอยู่คือง่าย ง่ายอยู่คือยาก มันพอได้นะ นี่ล่ะ ธรรมของพระพุทธเจ้าเนี่ยก็คือกัน คันแต่เฮาเฮ็ดได้เป็นฆราวาส ถ้าเฮามีความสุขความเจริญ อยู่สร้างโลกมีความสุขมีความเจริญ เพราะมีธรรมของพระพุทธเจ้า นี่ จะให้พากันให้มีสติเตือนเจ้าของ ให้เฮ็ดเอา ให้ทำเอา ให้สร้างเอา คันเฮาบ่เฮ็ด คันเฮาบ่ทำ มันบ่เกิด หลวงปู่สิยกตัวอย่างให้ฟัง พ่อออกแม่ออกมาใหม่ สิมีนาเบิดทุกคน สิมีสวนเบิดทุกคน ดินสวนก็มี ดินนาก็มี อย่างน้อยๆ ก็บ่หลุดคนละไร่สองไร่ บาดนี้ดินนาดินสวนมี คันเฮาบ่เฮ็ด คันเฮาบ่ทำ บ่เอาข้าวมาหว่าน บ่เอาข้าวมาปลูก เฮ็ดจั่งใดก็บ่ได้ข้าว มีอยู่ดิน คันบ่เฮ็ดนะ บ่เกิด ข้าวก็บ่เกิด เกิดแต่หญ้า แต่หญ้าธรรมชาติ เกิดแต่หญ้า หญ้าน่ะเฮาบ่กินบ่เป็น เพราะมันควาย ก็กินเป็นก็สิไคอยู่ ข้าวมันก็บ่เกิด บัดนี้เฮาบ่เฮ็ดเอา บาดผู้มีสวน บ่อยากได้ยาง แล้วอยากได้ยูคาต้นยูคา เอา คันบ่ลงมือปลูก บ่ไปเอาพันธุ์เอากล้ามาปลูกมาฝังไว้ จ้าก็บ่เกิด ต้นยางก็บ่เกิด ต้นยูคาก็บ่เกิด เกิดแต่หญ้าคือกัน อันนี้ก็ได้ งานเฮาก็มาเปรียบเทียบเฮา มีสังขารร่างกาย คันแต่เฮาบ่พามาเฮ็ดเอาคุณงามความดี มันก็บ่ได้ นั่น ให้พากันพิจารณาให้มันเข้าใจ เมื่อมีอยู่แล้วให้เฮาเฮ็ดเอา มันมีอยู่แล้วนะ สังขารร่างกายเฮามีอยู่แล้ว ยังจะลงมือเฮ็ดเอาเท่านั้น ยังจะลงมือทำเท่านั้น ถ้าเฮาเข้าใจจั่งซี้แล้ว ก็เฮ็ดเอาแล้วว่ามันจั่งเกิด คันบ่เฮ็ดเอาบ่เกิดได้ ศีลเฮาก็บ่เกิด บุญกุศลเฮาเกิด เพราะว่าเฮาเฮ็ดมันจั่งเกิด ทานบารมี ศีลบารมี เนกขัมมบารมี คันเฮ็ดจั่งเกิด คันบ่เฮ็ดก็บ่เกิด รู้จักบ่ดีก็บ่เกิด มันบ่เกิดขึ้นมาเอง คันเฮาบ่ลงมือเฮ็ด แต่ว่าเฮามีสติให้เตือนเจ้าของ ร่างกายเฮามันสมบูรณ์อยู่แล้ว พอเฮ็ดได้เฮ็ดเอา พอทำได้ทำเอา นี่ เพิ่นจั่งว่ามีปัญญาสอนเจ้าของ บ่ให้เจ้าของขาดทุน มันสิได้กำไรไปเรื่อยๆ นี่ล่ะ จั่งให้พากันคิดเอาเด้อ ทำเอา เอา